층간소음에 시달리던 날. 든든하게 해결해 주겠다던 남편의 배신 이야기. 화면을 2번 터치하시면 사연이 시작됩니다. 저는 늘 윗집 발소리에 시달렸습니다. 밤만 되면 쿵쿵거리고 가구 끄는 소리, 웃음소리에 잠을 설쳤습니다. 그때마다 남편은 말했습니다. 내가 올라가서 얘기해 볼게. 당신은 걱정하지 마. 그 말이 처음엔 믿음직스러웠습니다. 하지만 이상했습니다. 남편은 층간소음 문제를 말하러 간다더니 2~3시간씩 집에 들어오질 않았습니다. 아니, 무슨 얘기를 그렇게 오래 해? 제가 물으면 남편은 짧게 대답했습니다. 윗집 아주머니가 혼자 사니까 대화가 길어졌을 뿐이야. 저는 그 말이 왠지 석연치 않았습니다. 남편의 셔츠에서 낯선 향수 냄새가 났습니다. 그리고 휴대폰 알림엔 모르는 번호로부터 온 메시지. 오늘 밤도 기다릴게요. 가슴이 철렁 내려앉았습니다. 설마 아니겠지. 하지만 불안은 점점 커졌습니다. 저는 결국 남편을 몰래 따라갔습니다. 남편은 윗집 문을 아무렇지 않게 열고 들어갔습니다. 문틈 사이로 들려온 목소리. 윗집 여자가 웃으며 말했습니다. 여보, 오늘도 층간소음 핑계로 왔네? 빨리 오라고 쿵쿵 뛰어다녔는데. 남편의 낮은 대답. 내가 있어서 오히려 고마워. 이 시간만 기다렸어. 그 순간 제 눈물이 터져 나왔습니다. 층간소음보다 더 큰 소음은 제 가슴이 무너지는 소리였습니다. 며칠 뒤 저는 모든 사실을 확인했습니다. 윗집 여자는 이미 주변에 소문을 퍼뜨리고 있었습니다. 저는 남편에게 물었습니다. 층간소음 핑계로 만난 게 사실이야? 남편은 고개를 떨구며 말했습니다. 순간의 실수였어. 하지만 이제 와서 돌이킬 수 없네. 그 한마디에 제 세상은 산산조각 났습니다. 지금도 저는 밤마다 윗집에서 들려오는 발소리에 가슴이 덜컥 내려앉습니다. 배신은 층간소음보다 훨씬 더 무서웠으니까요. 여러분이라면 어떻게 하시겠습니까? 이 남편을 용서하시겠습니까? 아니면 버리시겠습니까? 댓글로 의견 남겨주세요.